น้องสาวย่างมาบอกกับอ้ายคนนี้ว่าเธอพ้อกันกับปลาโตสีทองโตบักใหญ่เลย ก็เลยชวนอ้ายไปหาจับมัน ใส่ชุดเซฟตี้เรียบร้อยแล้วก็หิ้วกะละมังใบหนึ่งย่างลงมาในแม่น้ำ ผู้น้องสาวก็บอกว่าเมื่อกี้นี้หนูเห็นมันอยู่หม่องนี้ล่ะอ้าย ย่างหามันแป๊บเดียวคิดว่าน่าจะเจอ ผู้ชายคนนี้ก็ค่อยๆย่างเลาะไปตามตลิ่งด้วยความระมัดระวัง แต่ทันใดนั้นเองเหมือนกับว่าเขาสิพ้อปลาอิหยังบางอย่าง เขาเอามือทั้งสองข้างลงไปค่อยๆงมแล้วก็สามารถจับโตมันขึ้นมาเทิงน้ำได้ โยนปลาโตแรกถิ่มใส่กะละมัง จากนั้นบ่โดนปานใด ผู้ชายคนนี้ก็ได้พ้อกันกับปลาอีกโตหนึ่ง แต่ทว่าโตนี้มันก็ยังบ่แม่นโตสีทองที่น้องสาวของเขาบอก หลังจากที่ผู้ชายคนนี้เอาปลาโตที่สองโยนลงใส่กะละมังเรียบร้อยแล้ว ทันใดนั้นเองน้องสาวก็เหมือนกับว่าสิพ้ออิหยังบางอย่าง พอพี่ชายเอามือลงไปงม ปรากฏว่ามันกลับเป็นปลาโตสีทองที่น้องสาวเขาบอกไว้ในตอนแรกนั่นเอง แล้วในที่สุดอ้ายกับน้องทั้งสองคนนี้ก็สามารถจับปลาทองโตนี้ได้สำเร็จ